짠 닭발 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 간식으로 싸운 닭발이야 닭발 먹을게 닭발 짠 닭발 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 간식으로 닭발을 싸웠거든 양념 닭발 양념 닭발 닭발 음 맛있어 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 짠 닭발 닭발 간식으로 닭발을 싸웠어 양념 닭발 양념 닭발 짠 그냥 닭발이 아니고 무뼈 닭발이야 무뼈 닭발 그냥 닭발이 아니고 무뼈 닭발 무뼈 닭발 무뼈 닭발 음 그냥 닭발이 아니고 무뼈 닭발 무뼈 닭발 짠 뼈가 없어가지고 통째로 먹어도 돼 통째로 통째로 음 집에서 닭발 간식으로 싸웠거든 짠 짠 짠 닭발 맛있겠지 닭발 맛있겠지 닭발 맛있겠지 맛있어 맛있어 짠 양념 닭발 무뼈 닭발이야 무뼈 닭발 짠 음 음 닭발 맛있어 닭발 맛있어 닭발 닭발 닭발